그러고 있어? 깨끗이 비워오더라. 깜짝이야. 아유, 놀래라. 일로 와. 그랬어. 바로 되었어. 소리 나서. 놀아. 괜찮아, 놀이. 옳지, 포차. 여기가 편하지? 여기가 제일 안전해, 이거라. 우리 사람처럼 가고 있어. 안전벨트요, 그러면. 그러니까 우노라 너 안전벨트 하자. 그러니까 뭐더러 내려가냐고. 바보야. 아늑해 보이긴 해. 주유소가 있습니다. 마지막 휴게소입니다. 뭐를? 놀 데 없어서 가져가야지. 이거는 진짜 장족의 발전인데? 그래? 응. 진짜 안 먹었어, 밥도 그때는. 오, 아구아구 잘도 먹네. 잘도 먹네. 다행이네. 하고. 그러니까 그래도 집이 조용하다. 저번 집은 조금 시끄러웠는데. 맛있죠? 천천히 먹어오더라, 그래도 토이. 나오세요, 오늘이 씨. 막혔어? 나오고 싶은데 못 나오는 거 아니지? 오늘이 간식 줄까? 아, 여기로 넣으면 되는구나. 귀여워. 간식 먹고 싶어? 간식? 아, 귀여워. 뜯어 먹어. 응. 응. 이빨을 써야지, 오늘아. 응. 아이고, 잘 먹네. 아이고, 잘하네. 옳지. 이게 뭐야. 자, 다 해줬다. 옳지. 씹어 먹어야지, 오늘아. 오늘아. 오늘 왜 어떻게 이렇게 빨리 적응했어, 우돌이? 우돌이 신사숙녀 여러분 하면서 물 마시고 있어. 언제 올 거야? 가서
너랑 엄마 간대. 빨리 나와서 인사해야지. 여기 그런 거 필요 없어. 차네 차. 보더라. 물 마셔. 어디 오지 말고 오지 말고. 오라는 거 아니고. 뭐가 그렇게 좋아? 응? 그 자리. 그렇게 하면 다치지, 유도라. 그렇게 하면 안 되지. 제대로 열어봐. 그렇게 하면 안 되지. 오고 잘하네, 오고 잘하네, 오고 잘. 계속해, 유도라. 그렇게 하면 열려. 아니, 그거 그렇게 하면 안 되고. 반대로. 반대로 해봐, 반대로. 옳지, 옳지, 옳지. 오고 잘하네, 오고 잘하네. 운도 잘 여네. 안 나가? 제가 지시했어요. 결론 나고 나서 너무 들뜨거나